안녕하십니까. 623 선불폰입니다. 오늘 제가 여주에 있는 세종 천문대 옆에 있는 사람들 캠핑 많이 하는 강가에 텐트를 쳤습니다. 목적은 은하수를 천문대 근처에 가면 찍을 수 있지 않을까. 좀 고지대가 한 300고지가 좀 넘는 곳에 텐트를 치게 됐습니다. 지금 촬영을 좀 해봤는데 은하수는 못 찍었습니다. 안 보이고요. 어플도 깔고 별의별 짓을 다 했는데 그냥 별만 많이 보이고 별만 많이 찍혔어요. 카메라에 결로가 맺힙니다. 렌즈에. 그래서 이걸 한번 닦았어요. 그러면은 몇 장 찍잖아요. 몇십 초 뒤에 또 물이 맺혀요. 그럼 카메라로 찍은 모든 사진이 그냥 개 작살이 나버립니다. 그냥 철수를 했습니다. 별은 많이 찍었고요. 그냥 여기서 좀 살짝 배도 고프고 하니까. 제가 누굽니까? 623 선불폰 아닙니까? 예. 그래서 술을 안 가져오진 않았겠죠. 예. 이게 이름이 양하대곡이라는 술입니다. 자, 이렇게 해야 보이군요. 양하대곡 까보도록 하겠습니다. 센 거 잘 못 먹는데. 이 마개가 이중이네요. 이런 거 처음 먹어보거든요. 중국 술 특유의 향이 좀 있습니다. 네. 한번 먹기 전에 안주는 있어야 되잖아요. 뭐 먹지? 여러분 캠핑 가서 고기를 왜 먹는지 제가 이제 알았어요. 고기가 제일 싸요. 딴 거 다 비싸. 나 이거 사는데 과자 쪼가리랑 초코바랑 술 조금 사는데 얼마 들었냐? 35,000원 들었습니다. 와, 미쳤다 진짜. 이거 어떻게 뜯는 거야? 어이구, 불편해. 백패커 분들이 왜 2인용 텐트를 사라고 하는지 이제 알았어요. 1인용 텐트는 짐을 넣고 나면은 그냥 거동을 할 수가 없어요. 너무 불편해. 좁아 죽겠어요. 자, 한번 마셔볼까요? 네. 여러분, 건강하시고, 재밌게 사십시오. 사랑합니다. 독하다. 이게 설명에 달콤하다고 써 있었는데 뭘 달콤해요. 씨, 존나 그냥 중국 술에 겁나 쓰고만. 그래도 뭐 소주보다는 맛있어요. 햄사일 너무 잘했다. 젓가락도 안 가져왔어요. 그리고 지금 너무 힘들고 피곤해가지고 생각해보세요. 어제 4시간 잤어요. 오늘이구나. 오늘 새벽에 자서 일찍 일어나서 4시간 잤고요. 아까 15km를 20km 넘는 배낭을 메고 계속 걷다가 지하철에 배낭 때문에 앉으면 민폐고 제가 또 소심하니까 2시간을 또 서서 왔어요. 너무 지쳐. 지하철에서 힘 다 뺐어요. 다행히 친구가 좀 차 태워주고 해가지고 여기 올 때는 좀 편했는데 지금 뭐 다리를 쭉 뻗고 눕고 싶은데 그래도 나의 도리는 다 하고, 내 도리가 뭐다? 사진 찍는 거랑 술 처먹고 노는 거. 그죠? 이거를 먹고 자야 돼요. 맛있다. 사실요, 위스키 사고 싶은데 돈이 없어서 싼 걸로 눈이 돌리다가 사케 사갈까 했는데 일본 불매운동 하잖아요. 일본 술 사면 안 좋지. 중국 술.
이게 계속 왔어요. 봐봐요. 술을 먹은 부분은 여기잖아요. 병이 파란색이에요. 포션 같아서 산 것도 있어요. 다른 술들보다 이게 예뻐서. 근데 병이 파란색이었을 뿐입니다. 맛있어. 이거 다 먹으면 확 취기가 오를 것 같은데, 지금 춥기 때문에 술 먹기 아주 좋아요. 야생이고, 제 주변에 몇백 미터 안에 사람이 아무도 없어요. 왜냐? 캠프하는 사람도 여기 좀 많거든요? 저는 아주 깊숙이 들어가는 걸 좋아해요. 남들이 귀찮아서 꼭 저기까지 갈 필요 있나? 싶을 정도로 깊이 들어가는 게 너무 좋아요. 아무도 없는데. 뭔 얘기했냐? 떠들어도 된다는 얘기예요. 새벽 4시 반에. 그냥 이 주변에 아무도 없어요. 캠핑하는 사람들 몇 명 보이거든요? 아주 멀리 있어요. 그 사람들 차로 올 수 있는 곳까지만 왔어. 근데 613 선물포는 뭐다? 차가 없기 때문에 무조건 지 다리밖에 없어요. 좁아서 장이 막 꾸겨지는 느낌이에요. 그래도 이것저것 많이 챙겨왔어요. 이거 너무 독해. 다 먹을 필요는 없죠. 내일도 있으니까. 위스키를 사왔을까 안 사왔을까? 사왔죠. 아이리시 위스키 자매손입니다. 되게 추워요. 강가라서 그냥 찬 기운이 엄청나게 쏟아지고 있어. 산을 두 군데를 가다가 내려오고 여기저기 찾다가 여기 몇 시 도착했냐? 2시에 도착했어요. 새벽 2시. 제가 은하수 한 번도 못 찍어봤어요. 은하수 너무 좋아해. 너무 찍고 싶은 거예요. 참다 왔는데 2시에 와서 텐트 치는데 막 어두워서 밤에 텐트 치면 힘들거든요. 뭐 헤드랜턴 켜도 이게 뒤집었다가 텐트 잘못 또 껴가지고 다시 뺐다가 또 위치 잘못 잡아가지고 돌렸다가 막 펜 박았다가 핀 박았다가 뭐이씨 뺐다가 막 이러면서 2시 반쯤에 촬영을 시작했어요. 텐트 안에 한 번도 안 들어가 본 채로 짐만 대충 때려박고 바로 카메라 꺼내가지고 은하수를 찍겠다 하고 바로 찍기 시작하는데 30분쯤 찍다 보니까 3시부터 뜬대요. 어플로 보니까 3시쯤부터 갑자기 바람이 좀 불고 날씨가 엄청 습해지면서 이슬이 막 맺히는 거예요. 왜 카메라가 왜 이러지? 배터리가 빨리 달고 왜 이렇게 차갑고 이게 왜 이렇게 뿌옇게 나오냐? 선명해야 되는데 보니까 렌즈에 물이 막 맺혀 있는 거예요. 불싸. 내가 막 찾아봤는데 렌즈 닦는 천을 안 가져온 거예요. 그래서 나름 극세사 천으로 막 닦았더니 물기에 먼지가 같이 들러붙어요. 그래서 안경천을 가지고 다녀야 되는데 제가 짐 싸느라고 정신없어서 카메라 가방에는 항상 넣어놓는데 이 배낭에 넣는 거 처음이거든요. 카메라를 그래갖고 찍다가 닦다가 이게 렌즈 하나 말아 먹겠다 싶어가지고 4시까지 찍다가 접고 한 대 태우고 이렇게 들어와서 짓거리는 겁니다. 4시. 자, 그러면 자매손을 한번 먹어볼게요. 이거는 너무 독해. 좀 더 먹기 편할 거예요. 편하긴 뭐가 편해. 손발이 오그라든다라는 느낌으로. 왜 이렇게 다 독하냐? 제가 이건 사왔어요. 콜라가 왜 필요하냐? 산에 올라가다 힘이 빠지잖아요? 당분을 섭취해주면 힘이 확 솟습니다. 있어요, 그게. 산에 올라갈 때 뿐만이 아니라, 내가 힘든 고난의 행군을 하고 있을 때, 너무 막
힘이 쫙 빠지면서 지쳐갈 때 당을 섭취해 주잖아요. 에너지가 팍 솟습니다. 부스트예요, 부스트. 갈증과 당분과 수분 섭취를 동시에 할 수 있는 최고의 에너지 부스트 백이보다 콜라입니다. 근데 저는 코카콜라 중이에요. 난 펩시를 콜라라고 생각하지 않아요. 펩시는 펩시고 코카콜라가 콜라예요. 펩시 콜라가 아니라 그거는 그냥 펩시라고 해야 돼요. 근데 저도 많이 먹어요. 싸니까. 예. 이해해 주시고요. 펩시를 비하하는 목적은 아니고요. 그냥 코카콜라가 콜라라고요. 펩시는 콜라가 아닙니다. 펩시입니다. 자, 콜라를 한 모금 먹은 이유는 술이 써서도 있는데 컵이 없으니까 여기다 다 먹어야 돼. 이 흔들잖아요? 칵테일 한답시고 그러면 그냥 텐트 안이 난리가 나는 거야. 아, 나 불시지 됐구나 하면서 끈적끈적한 채로 자야 돼. 최악이지 않습니까? 아우 진짜. 제가 어렸을 때 재밌는 얘기 하나 해드릴게요. 저는 미술을 하고 싶었어요. 왜냐? 그냥 그림 잘 그리면 좋잖아요. 데생을 시작했어요. 데생을 하면요, 내가 그리고 싶은 걸 그리는 게 아니라 석고상을 그냥 외워서 그리는 거예요. 계속 그것만 그려야 돼요. 형태를 아무것도 모르겠어. 그냥 계속 그것만 보고 그냥 그리는 거예요. 외워질 때까지 그리는 거예요. 대한민국의 미술 입시가 그렇습니다. 바뀌어야 됩니다. 네, 저는 정말 안 맞았어요. 만화 잘 그리는 사람들 데생 하기 힘들어요. 데생 잘하는 사람도 만화 그리기 쉽지 않고 또 약간 다른 성격이거든요. 다른 사람도 있지만은 저는 안 되겠더라고요. 스트레스 받지 않습니까? 그러면 중간에 쉬는 시간을 가질 수 있어요. 네, 선생님의 허락하에 잠깐 쉬어 라고 하거나 1시간 정도 하다가 10분 정도 쉬었다가 해야 돼요. 미술학원 가면 보통 4시간 5시간 그리거든요. 1시간 그리다가 쉬는 시간 갔다 오고 쉬는 시간 잠깐 쉬고 쉬는 시간에 뭐해요? 저는 중학교 때는 담배를 안 폈습니다. 근데 뭐 고등학교 때였나 중학교 때는 잘 기억 안 나는데 학원 바로 뒤에 놀이터가 있었어요. 놀이터에는 그네가 있어요. 저랑 제 친구는 그네를 많이 탔습니다. 그네 타는 게 너무 좋았어요. 그네를 어떻게 타야 되냐? 눈을 감고 타세요. 개 무서워요, 진짜. 눈을 감고 상상을 해보세요. 그네를 탈 때 눈을 감고 떨어지면 죽는다 상상을 해보세요. 진짜 바이킹보다 그네가 더 무섭습니다. 여러분 놀이공원 가시는 분들 눈을 뜨고 타시면 바이킹이 무섭지만은 눈을 감고 타시면 그네가 더 무섭습니다. 진짜 발이 안 닿는 채로 와 여기 밑에는 그냥 아무것도 없는 암흑이야 바다야 이렇게 생각하면은 진짜 무서워요. 그거가 너무 재밌거든요. 10분 금방 가요. 근데 10분만 쉬겠어요. 한 20분 30분 쉬다가 오다가 혼나고 그러면 또 그리면 되죠. 자 그렇게 하루하루가 놀이터를 가기 위한 미술의 이제 생활이 시작됐어요. 쉬는 시간에 놀이터 갔다 오고 쉬는 시간에 놀이터 갔다 오고 별의별 짓을 다 했는데 놀이터 가면 애들이 있지 않습니까? 근데 그 중에서 기억에 남는 애가 있습니다. 이 얘기를 왜 시작했는지 모르겠는데 놀이터에 새까만 여자애가 하나 있었어요. 초등학생 저학년이었던 것 같아요. 새까만 애가 있었고 새하얀 애가 있었어요. 새까만 애는 삐쩍꼬랐고 새하얀 애는 되게 통통했어요. 아주 이제 귀여운 어린아이들이죠. 근데 우리는 어린아이들을 귀여워할 나이가 아니었어요. 왜냐? 중학교 3학년이니까. 예, 아니면 고등학교 1학년이었거나 제 기억이 왜곡됐을 수 있기 때문에 저랑 제 친구는 그네를 타고 싶은데 이 꼬마애들은 잘 비켜주지 않아요. 자기가 그네를 계속 타는 걸 너무 나를 쳐다보면서 그 잔망스러운 표정으로 계속 타는 거예요. 그리고 우리가 타잖아요? 계속 앉아가지고 그네 안 비켜주나. 우리도 똑같은 보복의 심리. 왜? 너네도 안 비켜줬잖아? 우린 쉬는 시간 동안 잠깐 와서 그네 타는 게 낙인데? 네가 안 비켜줬잖아? 약간 이런 마음으로 걔네가 탈 때 우리가 기다렸다가 타고 또 걔가 우리가 타는 걸 기다리고 약간 이런 거에 반복이 되다가 어느 날 이제 그 여자애들이 성질이
이제 어린아이들은 약간 본능대로 행동하지 않습니까? 돌멩이도 던지고 약간 이 오빠들이 교복 입고 있는 학생이니까 또 나쁜 사람들은 아니고 찐따들이니까 막 약간 괴롭히는 거예요. 그냥 비키라고 타고 싶으니까. 우리가 누구예요? 안 비키죠. 저랑 제 친구랑 찐따인데 이제 막 돌멩이도 던지고 막 이러니까 이제 비켜줬어요. 어느 날 우리가 뭘 했냐? 걔네가 우리한테 뭐 모래도 던지고 돌멩이도 쪽파한 거 던지고 이러니까 에이씨 막 약간 이렇게 짜증이 났겠죠. 다음에 우리가 복수하자. 애들이 탈 때 흙을 확 뿌리고 한번 튀었어요. 근데 애들이 그 동네 애들 아니에요? 우리는 그 바로 뒤에 미술학원 다니고? 그러면 어떻게 되겠어요? 다음에 또 만나겠죠. 매일 보는 거예요, 매일. 주말 빼고 매일 보는 거예요. 우리는 계속 봐야 되는 사이야. 그런데 이제 애들도 우리한테 막 돌 던지고 막 이러는 것들이 이제 신경전, 즉 아이들의 작은 전쟁이 벌어진 것이죠. 그죠? 저랑 제 친구는 코카콜라를 사진 않고 싼 펩시콜라를 샀습니다. 저는 펩시콜라를 그때는 많이 먹었어요. 왜냐? 학생이고 용돈이 얼마 없으니까. 코카콜라를 그때도 좋아했어요. 5살 때부터 좋아했어요. 펩시는 차선책이었어요. 여튼 펩시 콜라를 1.5리터로 사야 싸죠. 많이 먹을 수 있고 나랑 내 친구랑 먹고 오래 먹을 수 있고 캔으로 왜 사요? 그죠? 조금 덜 시원하더라도 많이 먹어야 되니까 사서 들고 다니면서 먹고 학원에서도 먹다가 들고 나오고. 근데 그날은 들고 나와서 그네를 타고 있는 그 애들을 보고 콜라를 새 거를 따가지고 막 흔들고 바로 따가지고 확 뿌려버렸어. 그 꼬마애한테. 그리고 그 뿌리고 나서 바로 흙을 팍 던져버렸어. 그럼 어떻게 돼요? 끈적끈적한 상태에서 흙을 막 맞았겠죠. 그리고 도망갔죠. 그리고 검은 애는 시커먼스였고 하얀 애는 새하얀스였어요. 새하얀스. 검은 애는 시커먼스. 뭐 어릴 때니까 이 얘기하는 거예요. 얘들아 정말 미안해. 지금 너희들은 어엿한 성인이 됐을 거고 정말 예쁘게 자라서 결혼도 했을 수도 있어. 그리고 그만한 애들을 낳았을 수도 있어. 새하얀스가 우리 엄마 여기 슈퍼하거든. 우리 엄마 여기 슈퍼 사장님이거든. 너네 다 잃을 거야. 오빠들 다 잃을 거야. 일러봐. 이러면서 막 도망갔던 기억이 있습니다. 이 얘기를 왜 시작했는지 모르겠지만 여튼 코카콜라는 콜라, 펩시콜라는 콜라 유사품이다 라는 게 저 정문입니다. 자, 바로 조금 먹어볼게요. 자, 어차피 얘기를 길게 했으니까 편집하지 않을 거예요. 왜냐? 귀찮고 시간도 없고. 진짜 위스키는 다 콜라랑 섞으면 다 맛있어요. 위스키가 마시는 게 아니라 콜라가 마시는 거예요. 콜라는 다 섞으면 다 마시는데 이제 군대에서 하나 해봤거든요. 아침 햇살이랑 콜라랑 섞으면 개쓰레기 같은 카오스 음료가 됩니다. 카오스는 왜 나왔냐? 흰색과 검은색이 섞이는 그 알 수 없는 그 오묘한 말도 안 되는 조화. 아침 햇살하고 콜라랑 섞여가지고 후임한테 먹이면 바로 영창 가는 게 정상인데 나름 제가 그래도 조금 미안하게 생각도 하고 잘해줄 땐 잘해주고 했으니까 영창 안 갔던 거는 그 친구한테 정말 미안해요. 혁정아 미안하다. 여튼 콜라랑 섞으면 다 맛있어요. 콜라에 도수가 살짝 생기는 거예요. 잠에선 그냥 먹으면 먹기 힘들어. 스트레이트를 위스키 스트레이트로 받아가지고 글라스에다가 마실 때 홀짝홀짝 마시지 벌컥벌컥 마시면은 상종하지 마세요. 아주 위험한 사람입니다. 그 사람하고 살면은 사는 게 아니라 친하게 가까이 지내면요 피곤해요. 술을 급하게 먹는 분과 상종하지 말라는 거 아니고요. 깊게 관여되지 마십시오. 피곤합니다. 술을 급하게 마시는 사람과는 적정선을 유지하시기 바랍니다. 안전선, 내 인생의 아주 가이드라인, 시큐리티 라인, 세이프티 라인이라고 생각하시고 약간의 선을 그어놓으시는 게 좋을 거예요. 많이 당해봤어. 아주 피곤해. 막걸리가 주 종목인데
막걸리를 막 들이키는 사람이라면요, 가까이 하시면 결과가 좋지 않습니다. 예, 제가 막걸리가 약해서 하는 말이에요. 막걸리에 비하는 게 아니에요. 저는 막걸리 좋아해요. 먹고 나서 항상 정신을 잃어서 그렇지. 눈 떠보면 여기가 어딘지 모르는 경우가 많다는 거죠. 물론 젊을 때 얘기고, 지금도 젊습니다만 어릴 때 얘기고. 슬라이스 햄을 안주로 채택한 건 최고의 선택이었어요. 여러분들 집에서 술 먹거나 할 때, 또는 놀러 갔을 때 안주 뭐 사지? 뭘 해야 안 배부르게 잘 먹을 수 있을까? 근데 나는 마른 안주 별로 안 좋아하는데 너무 그거 가성비 개똥망인데 싶으신 분들, 슬라이스햄입니다. 슬라이스햄은 씹는 맛도 있죠? 가성비도 나쁘지 않아요. 배부른 상태에서 먹으면은 이거 막 한 입에 우겨 넣기 힘들어요. 밥을 다 먹고 배가 부른 상태에서 술도 취했고 안주는 씹을 건 있어야 될 때, 1번 김입니다. 김은 제가 이것저것 다 먹어봤는데 막걸리랑 먹을 때도 김 안주가 좋고요, 소주랑 먹을 때도 김 안주도 괜찮아요. 왜냐? 짭조름하고 건강에도 좋으니까. 그리고 싸고 쉽게 구할 수 있고, 배도 안 부르고 속이 안 좋지도 않아요. 김 먹고 속 안 좋은 사람 전 본 적이 없어요. 제가 최고 김을 많이 먹은 기록을 군대에 나오는 조미김 기록으로 한 번에 186장 먹었습니다. 어떻게 먹었냐고요? 1종 창고 털어가지고 거기에 있는 김 박스를 통째로 훔쳐서 하나에 8장 들어있거든요. 한 조그만한 비닐에 8장씩 해가지고 186장을 먹은 게 그날 기록이에요. 어떻게 먹었는지 모르겠는데, 김을 먹으면 배가 부를까 이걸 실험하다가 먹었는데 김을 186장 먹으니까 배불러서 못 먹겠어요. 그래서 그날 식사 제끼고 김을 186장 먹은 걸로 땡쳤습니다. 잡담이었고요. 길게 씹으렸고 배터리도 없고 용량도 없기 때문에 야지에서 제가 핸드폰으로 말씀드리는 건 여기까지가 한계인 것 같고요. 저는 지금 보니까 졸리진 않아요. 육체적으로 피곤할 뿐 제 영혼은 아직 굶주려 있습니다. 이 굶주려 있는 영혼을 활기를 불어넣고 영적으로 생명을 불어넣는 단 하나의 매개체, 알코올입니다. 여러분들 알코올을 가까이 하시되 급하게 먹는 사람하고는 적정한 거리를 두시고 항상 나의 페이스에 맞춰서 술을 즐기면서 음악을 사랑하고 자연을 사랑하면서 나의 인생을 여유롭게 즐길 줄 아는 그런 삶의 스타일을 유지하셨으면 좋겠습니다. 다름은 아니었고 623 선불폰 많이 사랑해 주시고 저한테 핸드폰 유심칩만 개통해 주시면 됩니다. 핸드폰은 안 팔아요. 그냥 중고폰 사세요. 유심칩만 저한테 바꾸시면 됩니다. 알뜰폰입니다. KT 알뜰폰 623 선불폰 네이버에 검색하시면 됩니다. 여러분들 너무 사랑하고요. 저는 핸드폰 용량과 배터리 때문에 여기까지밖에 말씀드릴 수 없지만, 우리가 헤어지는 걸 너무 아쉽게 생각하지 마시고 이 영상을 재빨리 업로드 하도록 하겠습니다. 너무 사랑하고 제가 찍은 별 사진을 함께 올리도록 할게요. 저는 조금 더 취해야 잠이 잘 수 있을 것 같습니다. 지금 바로 네이버에서 623 선불폰을 검색하세요. 010-2243-6233 623 선불폰